హాయ్ ఫ్రెండ్స్, దిస్ ఈజ్ మీనాక్షి. నేను లాస్ట్ వీడియోలో ధ్వనికి సంబంధించి ఒక 50 బిట్స్ వరకు ఎక్స్ప్లెయిన్ చేశాను. ఇందులో మరొక 50 బిట్స్ని ఎక్స్ప్లెయిన్ చేయాలనుకుంటున్నాను. మీరు లాస్ట్ వీడియో చూడనట్లయితే కనుక డిస్క్రిప్షన్లో లింక్ ఉంటుంది, వెళ్ళి చూడొచ్చు. అలాగే ఎండ్ స్క్రీన్లో కూడా ప్లే అవుతుంది ఈ వీడియో, లాస్ట్ వీడియో. ఇందులో ఫస్ట్ బిట్, ఈ క్రింది వాటిని జతపరచుము అని మనకి 4 ఇచ్చారు. అందులో మొదటిది అతిధ్వనులు. అతిధ్వనులు ఈ పక్కన చూసుకుంటే మనకి అతిధ్వనులు చేసే జీవి ఏది? గబ్బిలాలు. గబ్బిలాలు అనేవి అతిధ్వనులు చేస్తాయి. అంటే ఒకటవ దానికి సికి జత. ఇక్కడ మనకి ఆప్షన్లో చూసుకుంటే ఒకటవది సి ఎక్కడుంది? ఆప్షన్ 2లో ఒకటవది సి ఉంది. సో మనకి ఆప్షన్ సి అనేది కరెక్ట్. మొత్తం కూడా చూద్దాం. ఒకటవది సి, రెండవది డి పరశ్రావ్యములు, పాములు. అలాగే సాధారణ ధ్వనులు. సాధారణ ధ్వనులు మానవుడు. ఇంకా అతినీలలోహిత కిరణాలు, తేనెటీగలు. ఇవి కరెక్ట్ జత. ఆప్షన్ 2 అనేది మనకి ఇక్కడ కరెక్ట్ అవుతుంది. నెక్స్ట్ బిట్, సాధనములు వాటిలో ఉపయోగింపబడు తరంగము దృష్ట్యా జతపరచుమని మనకి 4 ఇచ్చారు. ఇక్కడ సోనార్ అనే దాంట్లో అతిధ్వనులని ఉపయోగిస్తాం. అంటే మనకి ఇక్కడ ఒకటవ దానికి బి జత. ఇక్కడ ఒకటవ దానికి బి సరిపోయేది ఆప్షన్ ఎక్కడుందో చూద్దాం. మూడో ఆప్షన్ చూస్తే మనకి ఇక్కడ కరెక్ట్ ఆప్షన్ అవుతుంది. ఎందుకంటే ఇంకెందులో కూడా బి అనేది ఇవ్వలేదు కాబట్టి. ఇంకా నెక్స్ట్ కూడా చూద్దాం. సోనార్ అనేది అతిధ్వనులు, రాడార్ అనేది రేడియో తరంగాలు. అలానే 3కి ఏ అంటే బీడార్ అనేది లేజర్ కిరణాలు, నైట్ విజన్ కెమెరాకేమో పరారుణ కిరణాలు. ఆప్షన్ 3 అనేది కరెక్ట్ ఆన్సర్. నెక్స్ట్ థర్డ్ది, తరంగముల స్వభావం దృష్ట్యా జతపరచమని మళ్ళీ 4 ఇచ్చారు. ఇక్కడ మనకి తరంగము స్వభావం బట్టి యాంత్రిక తరంగాలు అనేవి ధ్వని తరంగాలకి సంబంధించినవి. ధ్వని తరంగాలు అనేవి యాంత్రిక తరంగాలు, కాంతి తరంగాలు అనేవి విద్యుదయస్కాంత తరంగాలు, ప్రాథమిక కణాలు అనేవి కాస్మిక్ కిరణ తరంగాలు, అలాగే ఎలక్ట్రాన్లు అనేవి క్యాథోడ్ కిరణాలు. ఇక్కడ మనకి కరెక్ట్ ఆప్షన్ ఏంటంటే ఆప్షన్ 1 అనేది కరెక్ట్. 1కి ఏ, 2కి బి, 3కి సి, 4కి డి. నెక్స్ట్, క్రింది వాటిలో సరైనది ఏది అని మనకి ఇక్కడ కొన్ని వాక్యాలు ఇచ్చారు. అవేంటో చూద్దాం. మొదటిది, ధ్వని తీవ్రత కంపన పరిమితిపై ఆధారపడి ఉంటుంది. ఇది కరెక్టే, సరైనది. అలాగే ధ్వని స్థాయిత్వము అనేది పౌనపుణ్యం మీద ఆధారపడి ఉంటుంది. ఇది కరెక్టే. ధ్వని వేగం అనునది యానకము స్వభావం పైన ఆధారపడి ఉంటుంది. ఈ యానకం స్వభావం పైన ధ్వని వేగం అనేది ఆధారపడుతుంది అనేది కూడా కరెక్టే. నెక్స్ట్ 4ది, కంపన కణాలలో మాత్రమే ధ్వని జనిస్తుంది. మనం ఆల్రెడీ చెప్పుకున్నాం, కంపించే కణాలలో మాత్రమే మనకి ధ్వని అనేది ప్రసారిస్తుంది, జనిస్తుంది కూడా. సో ఇక్కడ మనకి 4ది కూడా కరెక్టే. అంటే కరెక్ట్ ఆప్షన్ ఏంటంటే 4th ఆప్షన్ అనేది కరెక్ట్. 1, 2, 3, 4 అన్నీ సరైనవే. 5th, క్రింది వాటిలో సరి అయినది కానిది ఏది? ఇక్కడ కొన్ని వాక్యాలు ఇచ్చారు. అందులో సరి అయినది కానిది మనం ఇక్కడ కనుక్కోవాలి. జలాంతర్గామిని బుష్నెల్ కనుగొన్నారు. ఇది కరెక్టే. జలాంతర్గామిని బుష్నెల్ కనుగొన్నారు. మానవ రహిత జలాంతర్గామిని అంటే జలాంతర్గామి అంటే ఏంటంటే సబ్మెరైన్. ఈ మానవరహిత సబ్మెరైన్ని కనుగొన్నది బుష్నెల్. అలాగే జలాంతర్గామి అనున్నది ధ్వని వక్రీభవనం ఆధారంగా పనిచేస్తుంది. ఇది రాంగ్ మనకి ఇక్కడ. క్రింది వాటిలో సరైనది కానిది మనకి కనుక్కోమన్నారు కాబట్టి 2వది అవుతుంది కరెక్ట్ ఆన్సర్. అలాగే మూడవ వాక్యం కూడా చూద్దాం. మూడవ వాక్యం ఏంటంటే మొదటి మానవ సహిత జలాంతర్గామి. అక్కడ మానవరహిత జలాంతర్గామిని కనుగొన్నది బుష్నెల్. మొదటి మానవ సహిత జలాంతర్గామిని కనుగొన్నది రాబర్ట్ ఫుల్టన్. ఈ రాబర్ట్ ఫుల్టన్ అనే శాస్త్రవేత్త మనకి మానవ సహిత జలాంతర్గామిని కనుగొన్నారనమాట. అంటే ఈ సబ్మెరైన్లో మానవుడు కూడా ఉండగలడు. అలాంటి సబ్మెరైన్ కనుక్కున్నది ఎవరంటే రాబర్ట్ ఫుల్టన్. ఇది కూడా రైట్ ఆప్షనే. నెక్స్ట్ 4ది, దీని ఉనికిని సోనార్తో కనుగొనవచ్చు. దీని ఉనికిని సోనార్తో కనుగొనవచ్చు. 4ది, దీని ఉనికిని సోనార్తో కనుగొనవచ్చు. అంటే మన దేని ఉనికిని అంటే ఇక్కడ జలాంతర్గామి ఈ సబ్మెరైన్ ఏదైతే ఉందో దాన్ని మనం సోనార్ పరికరంతో కనుగొనవచ్చు అని అన్నారు. ఇది కూడా మనకి ఇక్కడ కరెక్టే అవుతుంది. సో ఇక్కడ కరెక్ట్ కానిది అని అడిగారు కాబట్టి మనకి
క్వశ్చన్లో ఏమడిగారు, ఈ కింది వాణిలో సరి అయినది కానిది ఏది అని అన్నారు. మనకి ఇక్కడ ఆప్షన్ 2 అనేది రాంగ్ ఆన్సర్, అంటే సరైనది అంటే కరెక్ట్ ఆన్సర్. ఇక్కడ మనకి ఆప్షన్ అనేది కరెక్టే, కాకపోతే ఈ జలాంతర్గామి అనున్నది ధ్వని వక్రీభవనం ఆధారంగా పనిచేయును అన్నారు కదా, ఇది రాంగ్. సో మనకి సరి అయినది కానిది అడిగారు కాబట్టి సెకండ్ ఆప్షనే కరెక్ట్ అవుతుంది. నెక్స్ట్ 6th స్పీడ్. ఇక్కడ మనకి కొన్ని వాక్యాలు ఇచ్చారు, అవి చూద్దాం. స్పీడ్ లేదా లేజర్ గన్ పనిచేయటందు డాప్లర్ ఫలితం ఇమిడి ఉంది అంటే ఇది మనకి కరెక్టే. తర్వాత సెకండ్ది చూస్తే ఈ పరికరమును ఉపయోగించి వాహనముల వేగమును నమోదు చేయవచ్చు. ఈ స్పీడ్ గన్ ఏదైతే ఉందో దాని ఆధారంగా మనకి వాహనముల యొక్క వేగాన్ని కనుగొనవచ్చు, అలాగే రన్నింగ్ చేసే వ్యక్తుల యొక్క వేగాన్ని కూడా కనుగొనవచ్చు. సో ఇది కూడా మనకి ఇక్కడ కరెక్టే. నెక్స్ట్ ఇక్కడ ఇక్కడ మనకి ఆ 2 వాక్యాల్లో ఏది సరైనది అంటే 2 సరైనవే. మనకి ఇక్కడ కరెక్ట్ ఆప్షన్ ఏమవుతుంది, మొదటిది మరియు 2వ వాక్యము సరైనవి. ఆప్షన్ 3 అనేది కరెక్ట్ ఆన్సర్. 7th క్వశ్చన్. ఇక్కడ మనకి ఏం అడిగారంటే నిశ్శబ్ద మండలాల పరిధిలో లేనిది ఏదని 5 ఆప్షన్స్ ఇచ్చారు. ఇందులో మనకి కరెక్ట్ లేనిది ఏది అని అడిగారు కాబట్టి సినిమా థియేటర్లు. ఈ సినిమా థియేటర్లు అనేవి ఈ పరిధిలో లేవు. అసలు ఈ నిశ్శబ్ద మండలాల పరిధి అంటే ఏంటంటే మనకి మనం అత్యధిక శబ్ద తీవ్రత అంటే 80 డెసిబల్స్ కంటే ఎక్కువ శబ్ద తీవ్రత కలిగిన దాన్ని మనం ధ్వని కాలుష్యం అని అంటాం. ఇలాంటి ధ్వని కాలుష్యాలు అనేవి ఈ ఆసుపత్రుల దగ్గర కానీ, విద్యాలయముల దగ్గర కానీ, న్యాయస్థానాలు, అలాగే నివాసిత ప్రాంతాలు, ఈ 80 డెసిబెల్స్ అనేవి దాటకూడదు. ఈ ప్రాంతాలలో 80 డెసిబెల్స్ శబ్ద తీవ్రత దాటని ప్రాంతాలు ఏవైతే ఉన్నాయో వాటినే మనం నిశ్శబ్ద మండలాల పరిధిలోకి వస్తాయని చెప్పుకోవాలి. అంటే ఇక్కడ ఈ 4 కూడా మనకి నిశ్శబ్ద మండల పరిధికి చెందినవే. ఎందుకంటే ఇక్కడ మనం 80 డెసిబెల్స్ కంటే ఎక్కువ శబ్దాలని చేయకూడదనమాట ఈ ప్రదేశాల్లో. నెక్స్ట్ది ఈ క్రింది వాటిని జతపరచుము అని మళ్ళీ 4 ఇచ్చారు. ఇక్కడ ఏంటంటే ధ్వని తీవ్రతని మనం డెసిబెల్స్తో, ధ్వని తీవ్రత యొక్క యూనిట్స్ డెసిబెల్స్, ధ్వని పౌనపున్యం యొక్క యూనిట్స్ హెడ్జెస్, అలాగే సూపర్సోనిక్ వేగంకి మాక్ సంఖ్య అనేది ఇండికేట్ చేస్తాము సూపర్సోనిక్ వేగాన్ని. అలాగే ధ్వని వేగం అనేది మీటర్ పర్ సెకండ్తో కొలుస్తాం. మీటర్ పర్ సెకండ్ ధ్వని వేగంకి యూనిట్స్. ఇక్కడ కరెక్ట్ ఆప్షన్ ఏమవుతుంది, ఫస్ట్ దానికి ఆప్షన్ సి కరెక్ట్. సో ఒకటవది మనకి ఇక్కడ కరెక్ట్ ఆన్సర్. ఒకటవ దానికి సి, రెండవ దానికి డి, మూడవ దానికి బి, అలాగే నాలుగవ దానికి ఏ. అంటే ఆప్షన్ 1 అనేది మనకి ఇక్కడ కరెక్ట్ ఆన్సర్. నెక్స్ట్ ఈ క్రింది పేర్కొన్న వాక్యములలో సరి అయినది కానిది ఏదని మనకి మళ్ళీ ఇక్కడ కొన్ని వాక్యాలు ఇచ్చారు. మొదటిది ఘన పదార్థములను వేడి చేసినప్పుడు వాటిలో ధ్వని వేగం పెరుగును. సో ఇది కరెక్టే. ఉష్ణోగ్రత పెరిగినప్పుడు ఘన పదార్థాల్లో కణములు కంపనాలు పెరుగుతాయి. ఇక్కడ సెకండ్ది కూడా మనకి కరెక్టే. అలాగే థర్డ్ది వాయువుల యందు హైడ్రోజన్లో ధ్వని వేగము ఎక్కువగా ఉంటుంది. సో మనకి ఇక్కడ థర్డ్ది కూడా కరెక్టే. అలాగే 4th ఆర్ద్రత పెరిగిన గాలిలో ధ్వని వేగం తగ్గును. ఇది రాంగ్ ఆప్షన్. మనకి ఇక్కడ 4th ఆప్షన్ అనేది కరెక్ట్. అంటే ఎందుకంటే ఇక్కడ మనకి ఆర్ద్రత పెరిగిన ధ్వని వేగం అనేది పెరుగుతుంది. ఇక్కడ ధ్వని వేగం అనేది పెరుగును. ఆర్ద్రతతో పాటు ధ్వని వేగం పెరుగుతుంది. ఎందుకంటే ఆర్ద్రత ధ్వని వేగం అనులోమానుపాతంలో ఉంటాయి. సో మనకి 4th ఆప్షన్ అనేది కరెక్ట్. నెక్స్ట్ తప్పుగా జతపరచబడింది ఇక్కడ మనం సెలెక్ట్ చేయాలన్నమాట. ఫస్ట్ వన్ మాకోమీటర్. ఇది ఎగిరే వస్తువుల వేగమును కొలుచుట, అంటే ఎగిరే వస్తువుల వేగమును కొలవటాన్ని మనం మాకోమీటర్ అని అంటాం. పాతోమీటర్ సముద్రాల లోతుని కొలవటాన్ని పాతోమీటర్ అని అంటాం. సౌండ్ మీటర్ అంటే ధ్వని స్థాయిత్వము కాదు, ధ్వని యొక్క తీవ్రతను మనం సౌండ్ మీటర్ ద్వారా కొలుస్తాం. సో ఇది మనకి రాంగ్. అంటే ఇక్కడ కరెక్ట్ ఆప్షన్ ఏంటి, థర్డ్ వన్ అనేది కరెక్ట్. మనకి రాంగ్ అయినదే అడిగారు కాబట్టి థర్డ్ వన్ అనేది రాంగ్. సౌండ్ మీటర్ ద్వారా మనం ధ్వని తీవ్రతని మనం కొలుస్తాం, ధ్వని యొక్క తీవ్రతని కొలుస్తాం అన్నమాట.
ఇక్కడ ధ్వని స్థాయిత్వం అని ఇచ్చారు. సో ఆప్షన్ 3 అనేది మనకి ఇక్కడ కరెక్ట్ ఆప్షన్, తప్పుగా జతపరిచినది అని అడిగారు కాబట్టి. తర్వాత 4th ఆడియోమీటర్. ఆడియోమీటర్ అంటే ధ్వనిని కొలిచడం మనం ఆడియోమీటర్ అని అంటాం. సో మనకి ఇక్కడ కరెక్ట్ ఆప్షన్ ఏమవుతుంది, ఆప్షన్ 3 అనేది మనకి కరెక్ట్. నెక్స్ట్, ధ్వని వేగము దృష్ట్యా క్రింది పదార్థములను గరిష్టము నుండి కనిష్టం వరకు అమర్చండి అని ఇచ్చారు. ఇక్కడ మనకి ధ్వని వేగం దృష్ట్యా గరిష్టం నుంచి కనిష్టం కన్నారు. అంటే ఎక్కువ దేనికి ఉంటే ధ్వని వేగము దాన్ని మనం ముందుగా జతపరచుకోవాలి. వజ్రంకి అన్నిటికంటే ఎక్కువగా ధ్వని వేగం వజ్రంలో ఉంటుంది. అంటే మనకి ఆప్షన్ 1 అనేది కరెక్ట్. ఫస్ట్ వజ్రంకి ఉంటుంది, ఆ తర్వాత గాజు అంటే ఘన, తర్వాత నీరు అంటే ద్రవ, గాలి అంటే వాయు. సో మనకి ఆల్రెడీ చెప్పుకున్నాం, ఘన ద్రవ వాయువులకి చెప్పుకున్నాం ఘనం ఎక్కువగా కలిగి ఉంటుందని ధ్వని వేగాన్ని. సో ఇక్కడ వజ్రం కూడా యాడ్ చేశారు కాబట్టి మనకి అన్నిటికంటే వజ్రంలోనే ఎక్కువ ధ్వని వేగం ఉంటుంది. సో ఆప్షన్ 1 అనేది మనకి ఇక్కడ కరెక్ట్ ఆన్సర్. నెక్స్ట్ క్వశ్చన్, ధ్వని కాలుష్యం వలన కలుగు చెడు ఫలితములు ఏది అని ఇక్కడ క్వశ్చన్ అడిగారు. మనకి కింద 4 ఆప్షన్స్ ఇచ్చారు. అందులో ఏంటంటే మెదడు మరియు నాడీ వ్యవస్థ దెబ్బతింటుంది, ఇది కూడా కరెక్టే. అసహనము మరియు కోపము పెరగడం, ఇది కరెక్టే. చిన్నపిల్లలు మరియు గర్భిణీ స్త్రీల్లో తీవ్ర ప్రభావము చూపును. ఈ ధ్వని కాలుష్యం అనేది చిన్నపిల్లల్లో గర్భిణీ స్త్రీల్లో ఎక్కువ తీవ్రత చూపిస్తుంది. సో మనకి 3 కరెక్ట్ అంటే కరెక్ట్ ఆప్షన్ ఏమవుతుంది, ఆప్షన్ 4 అనేది మనకి కరెక్ట్ ఆన్సర్. పైవన్నీ కరెక్టే. నెక్స్ట్, క్రింది వాణిలో తప్పుగా జతపరచబడినది ఏది అని అడిగారు. ఇక్కడ మనకి ఆప్షన్స్ చూస్తే ఫీజో విద్యుత్ ఫలితం. ఫీజో విద్యుత్ ఫలితం అంటే ఏంటంటే అతి ధ్వనుల ఉత్పత్తిని ఫీజో విద్యుత్ ఫలితం అని అంటాము. అలాగే బుష్నెల్ జలాంతర్గామిని కనుగొన్నారు, ఇది కూడా కరెక్టే. ఫస్ట్ది కరెక్టే, సెకండ్ది కరెక్టే. తర్వాత నిక్సన్ అనే శాస్త్రవేత్త సోనార్ అనే పరికరాన్ని కనుగొన్నారు. సో ఇది కూడా కరెక్టే. వాట్సన్ వాట్ అనే అతను రేడియోని వాట్సన్ వాట్ కనుగొన్నది ఏంటంటే రాడార్ అనే పరికరాన్ని మనకి వాట్సన్ వాట్ కనుగొన్నారు. సో మనకి ఆప్షన్ 4 అనేది ఇక్కడ రాంగ్ ఆన్సర్. అంటే ఇక్కడ ఏంటి అవుతుంది, ఆప్షన్ 3 అనేది రాంగ్ ఆన్సర్ అవుతుంది, కరెక్ట్ ఆన్సర్ అవుతుంది, కరెక్ట్ ఆప్షన్ అవుతుంది. నెక్స్ట్, యానకంలో ధ్వని ప్రయాణిస్తుందని మనం ఎప్పుడు అంటాం. ఇక్కడ మనకి ఫస్ట్ది యానకం ప్రయాణిస్తున్నప్పుడు, రెండవది యానకంలో కణాలు ప్రయాణిస్తున్నప్పుడు, ధ్వనిజనకము ప్రయాణిస్తున్నప్పుడు. ఈ 3 కూడా రాంగే. మనకి ఇక్కడ కరెక్ట్ ఆప్షన్ ఏంటంటే అలజడి ప్రయాణిస్తున్నప్పుడు, ఇది మనకి కరెక్ట్ ఆన్సర్. ఏం జరుగుతుందంటే యానకంలో మనకి తరంగం అనేది ఇలా ప్రయాణిస్తుంది, అంటే అలజడులు చేసుకుని ప్రయాణిస్తుంది. సో మనకి ఆప్షన్ D అనేది కరెక్ట్ ఆన్సర్. తర్వాత ధ్వని తరంగం క్రింది వాటిని కలిగి ఉంటుంది. ధ్వని తరంగం ఏం కలిగి ఉంటుందంటే ఇక్కడ సంపీడనాలు విరణీకరణాలు ఒకదాని తర్వాత ఒకటి కలిగి ఉంటుంది. అలాగే శృంగాలు ద్రోణుల్ని కూడా కలిగి ఉంటుంది. వాటినే మనం తిరియక తరంగాలని అంటాం. సంపీడనాలు విరళీకరణాలను కలిగి ఉన్న వాటిని మనం అనుదైర్ఘ్య తరంగాలని అంటాం. అలానే శృంగాలు ద్రోణులను కలిగి ఉన్న వాటిని తిరియక తరంగాలని అంటాం. తర్వాత నెక్స్ట్ క్వశ్చన్, హెజ్ అనగా ఏంటంటే ఒక సెకండ్ కాలంలో ఉత్పత్తి అయ్యే తరంగాల సంఖ్యనే మనం హెజ్ అని అంటాం. ఇక్కడ ఆప్షన్ A అనేది కరెక్ట్. సెకండ్కు ఉత్పత్తి అయ్యే తరంగాల సంఖ్యనే మనం ఒక హెజ్ అని అంటాం. నెక్స్ట్, టీవీ ధ్వనిని పెంచితే ధ్వని యొక్క లక్షణంలో మారేది ఏది అనేసి అడిగారు. ఇక్కడ కరెక్ట్ ఆప్షన్ ఏంటంటే కంపన పరిమితి పెరిగితే మనకి తీవ్రత పెరుగుతుంది. మనకి టీవీలో శబ్దం ఎక్కువగా వస్తుందంటే దానికి కారణం తీవ్రత పెరగడం వల్లనే. సో మనకి ఇక్కడ కరెక్ట్ ఆప్షన్ ఏంటంటే ఆప్షన్ A కంపన పరిమితి. తీవ్రత అనేది కంపన పరిమితి మీద ఆధారపడుతుందని మనం ఆల్రెడీ చెప్పుకున్నాం. నెక్స్ట్, ధ్వని వలన మెదడులో పొందే అనుభూతిని తెలియజేసే ధ్వని లక్షణం ఏదంటే పిచ్, స్థాయి. కరెక్ట్ ఆప్షన్ ఏంటంటే A. నెక్స్ట్ క్వశ్చన్, సితార మరియు వీణల నుండి వచ్చే ధ్వనులను వేరుపరుచున్నది. ఇక్కడ మనకి ఆప్షన్ B అనేది కరెక్ట్. మనం సితార వీణలనే కాదు ఏ వాయిద్య పరికరాల యొక్క తేడాను మనం గమనించాలంటే అది మనం పిచ్ అంటే స్థాయిత్వం ఆధారంగానే మనం ఈ తేడాన్ని గమనిస్తామన్నమాట. నెక్స్ట్, స్ప్రింగ్లో ఏర్పడే తరంగాలు డాష్ రకపు తరంగాలు. ఇక్కడ స్ప్రింగ్లో ఏర్పడే తరంగాల్ని మనం అనుదైర్ఘ్య తరంగాలని అంటాం.
అణుదైర్ఘ్య తరంగాల్లో సంపీడనాలు విరళీకరణాలు జరుగుతాయి. నెక్స్ట్, ఒక వస్తువు ధ్వనిని మాత్రమే ఉత్పత్తి చేయు స్థితి. మనకి ధ్వని ఎలా ఉత్పత్తి అవుతుందంటే కంపనాలు జరగడం వలన ఉత్పత్తి అవుతాయి. సో ఇక్కడ ఆప్షన్ బి అనేది కరెక్ట్ ఆన్సర్. హెచ్జెడ్ ప్రమాణం గలది అంటే మనకి పౌనపున్యంకి హెచ్జెడ్ అంటే పౌనపున్యానికి ప్రమాణాలు హెచ్జెడ్. నెక్స్ట్, కంపన పరిమితికి ఎస్ఐ ప్రమాణాలు మీటర్స్. ఇక్కడ మనకి ఇవి కూడా కంపన పరిమితికి సంబంధించినవే, కానీ మనం ఇక్కడ మీటర్ మాత్రమే ఎందుకు తీసుకున్నామంటే ఎస్ఐ ప్రమాణాలు అడిగారు కాబట్టి మీటర్స్ తీసుకుంటాం. అలాగే సిజిఎస్ ప్రమాణాలు అడిగితే సెంటీమీటర్స్ అని అలా తీసుకుంటాం. ఇక్కడ ఎస్ఐ ప్రమాణాలు అడిగారు కాబట్టి మీటర్స్ అనే తీసుకున్నాం. నెక్స్ట్, ధ్వని ఉత్పత్తి అగు స్థితిని మనం ప్రకంపన స్థితి అంటాం. ప్రకంపన స్థితి. నెక్స్ట్ బిట్, ధ్వని తరంగంలో అధిక పీడనాలు గల ప్రాంతంని మనం సంపీడనాలు అంటాం. సంపీడనాలు. ఇక్కడ సంపీడనాలకి అధిక పీడనం ఉంటుంది, అలాగే అధిక సాంద్రత కూడా ఉంటుంది. అలాగే విరళీకరణాలకి ఏంటంటే అల్ప పీడనం ఉంటుంది, అల్ప సాంద్రత ఉంటుంది. నెక్స్ట్, ధ్వని డాష్ గుండా ప్రయాణించదు. ధ్వని అనేది శూన్యం గుండా మనకి ప్రయాణించదు. ధ్వని ఒక డాష్. ధ్వని అనేది ఒక శక్తి స్వరూపం. శృతిదండం ఒక డాష్. శృతిదండం అనేది శబ్ద అనునాదము. శబ్ద అనునాదము. నెక్స్ట్, ధ్వని తరంగంలో అల్ప సాంద్రత గల ప్రాంతములు. మనం ఆల్రెడీ చెప్పుకున్న అల్ప సాంద్రత గల ప్రాంతములు ఏంటంటే విరళీకరణాలు. విరళీకరణాలు. మనకి ఈ విరళీకరణాలకి సాంద్రత అనేది అల్పంగా ఉంటుంది, అలాగే పీడనం కూడా అల్పంగా ఉంటుంది. అదే సంపీడనాలకి అయితే పీడనం అనేది అధికంగా ఉంటుంది, అలాగే సాంద్రత కూడా అధికంగా ఉంటుంది. తర్వాత, కీచుదనం మరియు బొంగురు స్వరాల మధ్య తేడాకు కారణం ఏంటంటే స్థాయిత్వం. ఒక కిలో హెడ్జ్ ఈక్వల్స్ టు డాష్ హెడ్జ్. ఇక్కడ కిలో అంటే మనకి ఏంటంటే 10 క్యూబ్ని మనం ఇక్కడ కిలో అంటాం. అణుదైర్ఘ్య తరంగములు యానకపు డాష్లో మార్పుకు కారణమవుతాయి. యానకం యొక్క సాంద్రతలో మార్పుకి కారణమవుతాయి. నెక్స్ట్, మొట్టమొదటిగా గాలిలో ధ్వని ప్రసారాన్ని పూర్తిగా వివరించిన వారు ఎవరంటే న్యూటన్ అనే శాస్త్రవేత్త వివరించారు. అలాగే శృతిదండాన్ని కనుగొన్న సంగీత విద్వాంసుడు ఎవరంటే జాన్ షోర్ అనే శాస్త్రవేత్త ఈ శృతిదండాన్ని కనుగొన్నారు. తిరియక తరంగాలు యానకపు డాష్లో మార్పుకి కారణమవుతాయి అంటే ఆకృతిలో మార్పుకి కారణమవుతాయి. మనకి అక్కడ అణుదైర్ఘ్య తరంగాలు అనేవి సాంద్రతలో మార్పుకి కారణమైతే ఇక్కడ తిరియక తరంగాలు అనేవి ఆకృతిలో మార్పుకి కారణమవుతాయి. నెక్స్ట్, నిర్దిష్ట ఉష్ణోగ్రత వద్ద గాలి పీడనం డాష్కు అనులోమానుపాతంలో ఉంటుంది. సాంద్రతకు అనులోమానుపాతంలో ఉంటుంది. నెక్స్ట్, రెండు వరుస శృంగాలు లేదా ద్రోణుల మధ్య దూరంను డాష్ అంటారు. తరంగ దైర్ఘ్యమని అంటారు. యానకంలో కణాలు వాని మధ్య స్థానానికి ఇరువైపులా పొందే గరిష్ట అలజడిని డాష్ అంటారు. గరిష్ట అలజడిని కంపన పరిమితి అని, యాంప్లిట్యూడ్ కంపన పరిమితి అని అంటారు. నెక్స్ట్, కణాలు ఒక పూర్తి డోలనం చేయుటకు పట్టు కాలాన్ని డాష్ అంటారు. ఒక ఆవర్తన కాలం అయ్యిందని అంటారు. కణాలు ఒక పూర్తి డోలనాన్ని అంటే ఇలా చేయడాన్ని మనం ఇది పూర్తిగా ఒక డోలనం, ఇలా చేయడాన్ని మనం ఇక్కడ ఆవర్తన కాలం లేదా టైం పీరియడ్ టీ అని అంటాం. నెక్స్ట్, ఇనుములో ధ్వనివేగం ఎంత ఉంటుందంటే 1487 మీటర్ పర్ సెకండ్. ఇనుములో ధ్వనివేగం 1487 మీటర్ పర్ సెకండ్ ఉంటుంది. నెక్స్ట్, చెవికి ఇంపుగా ఉన్న శబ్దములని డాష్ అని అంటాం. చెవికి ఇంపుగా ఉండే శబ్దాలని సంగీత స్వరములని అంటాం. సంగీతాలే కదా మనకి వినడానికి ఇంపుగా ఉంటాయి, సో సంగీత స్వరాలని అంటాం. నెక్స్ట్,
శబ్ద తరంగపు పౌనపున్యము ఎక్కువైతే దాని డాష్ ఎక్కువ అవుతుంది. శబ్దం యొక్క పౌనపున్యము ఎక్కువైతే మనకి పిచ్ అనేది ఎక్కువ అవుతుంది, స్థాయిత్వం అనేది ఎక్కువ అవుతుంది. ఎందుకంటే ఈ స్థాయిత్వం అనేది పౌనపున్యం మీదే ఆధారపడి పనిచేస్తుంది కాబట్టి పౌనపున్యం ఎక్కువైతే స్థాయిత్వం కూడా ఎక్కువ అవుతుంది. నెక్స్ట్, మానవుని చెవులు డాష్ డెసిబెల్స్ నుంచి డాష్ డెసిబెల్స్ వరకు గల శబ్దాలను వినగలవు. అంటే 9 డెసిబెల్స్ నుంచి 180 డెసిబెల్స్ వరకు, 9 డెసిబెల్స్ నుంచి 180 డెసిబెల్స్ వరకు ఈ మానవుల చెవులు అనేవి వినగలవు అన్నమాట. నెక్స్ట్, విమానపు జెట్ ఇంజిన్ శబ్ద తీవ్రత డాష్ డెసిబెల్స్ ఉంటుంది. 120 డెసిబెల్స్ అనేది ఈ విమానాల యొక్క జెట్ ఇంజిన్ శబ్ద తీవ్రత 120 డెసిబెల్స్ ఉంటుంది. నెక్స్ట్, ధ్వని పరావర్తనం కూడా డాష్ పరావర్తన నియమాలను పాటిస్తుంది. కాంతి పరావర్తన నియమాలని మనకి ఈ ధ్వని పరావర్తనం కూడా పాటిస్తుంది అన్నమాట. అంటే ఇక్కడ ఆన్సర్ ఏంటి? కాంతి. నెక్స్ట్, మానవుని శ్రవ్యావధి ఏంటని అడిగారు. అంటే మనం ఎక్కడి నుంచి ఎక్కడి వరకు వినగలము అని అడిగారు. 20 Hz నుంచి 20K Hz వరకు మనం వినగలిగే శబ్ద పౌనపున్యం ఏంటంటే 20 Hz నుంచి 20K Hz వరకు మనం వినగలం. నెక్స్ట్, వృద్ధులకు గరిష్టంగా ధ్వనులను వినే అవధి. మనకి అంటే చిన్నపిల్లలకి ఒక విధంగా ఉంటుంది, మీడియం ఏజ్ వాళ్ళకి ఒక విధంగా ఉంటుంది, అలాగే వృద్ధులకి ఒక విధంగా ఉంటుంది ఈ పౌనపున్యం అనేది. వృద్ధుల్లో ఎలా ఉంటుందంటే 10K Hz నుంచి 12K Hz వరకు 12K Hz వరకు వీళ్ళు ధ్వని వినే స్థాయి యొక్క పౌనపున్యం ఉంటుందన్నమాట. నెక్స్ట్, ఖడ్గమృగాలు వినగల పరశ్రావ్య ధ్వనుల పౌనపున్యం ఎంత అని అడిగారు. 5 Hz. ఈ ఖడ్గమృగాలు ఏవైతే ఉన్నాయో అవి 5 Hz వరకు వినగలవు అనమాట. అంటే అంత తక్కువ పౌనపున్యం కలిగిన శబ్దాలను కూడా ఈ ఖడ్గమృగాలు వినగలవు. నెక్స్ట్, డాల్ఫిన్స్ వినగల ధ్వనుల పౌనపున్యం డాష్ అని అడిగారు. 1,00,000 వరకు ఇవి వినగలవు అనమాట. 1,00,000 వరకు డాల్ఫిన్స్ అతి ధ్వనుల్ని వినగలవు. నెక్స్ట్, కొన్ని రకాల చేపలు డాష్ పౌనపున్యం గల ధ్వనులను వినగలవు. మనకి కొన్ని రకాల చేపలు ఎక్కడి నుంచి అంటే వింటాయి 1 Hz నుంచి 25 Hz వరకు ఈ 25 Hz పౌనపున్యం గల ధ్వనులను కూడా కొన్ని రకాల చేపలు వినగలవు అన్నమాట. లాస్ట్ వీడియోలో నేను ఒక క్వశ్చన్ చెప్పడం మర్చిపోయాను, అది ఇక్కడ డిస్కస్ చేద్దాం. ఏంటంటే క్రింది వాటిని జతపరచుము అని ఇచ్చారు. ఇక్కడ 4 ఆప్షన్స్ ఇచ్చారు. ఒకవైపు ఏమో శాస్త్రవేత్తలు, మరొక వైపు వాళ్ళు కనిపెట్టిన థియరీలు ఇచ్చారు. ఇక్కడ క్రిస్టియన్ డాప్లర్ అనే అతను మనకి డాప్లర్ ఎఫెక్ట్ని కనుగొన్నారు. అలాగే వాట్సన్ రాడార్ని కనుగొన్నారు. నిక్సన్ అనే అతను సోనార్ని కనుగొన్నారు. అలాగే పౌల్సన్ అనే అతను ధ్వనిని రికార్డ్ చేయడం పునరుత్పత్తిని చేయడం కనుగొన్నారనమాట. ఇక్కడ మనకి కరెక్ట్గా జతపరచడం ఏంటి? క్రిస్టియన్ డాప్లర్ అనే అతను డాప్లర్ ఎఫెక్ట్ని కనుగొన్నారు. వాట్సన్ అనే అతను రాడార్ని కనుగొన్నారు. నిక్సన్ అనే అతను సోనార్ని, అలాగే పౌల్సన్ అనే అతను ధ్వనిని రికార్డు చేయడం మరియు పునరుత్పత్తి చేయడం. ఇది కరెక్ట్ జత. నెక్స్ట్ ఏంటంటే నేను ఇప్పటి వరకు 1 to 100 బిట్స్ మీకు ఎక్స్ప్లెయిన్ చేశాను. ఈ 100 బిట్స్ మీకు ఇంపార్టెంట్వే. ఈ 100 బిట్స్ చదివినట్లయితే మీరు ధ్వనికి సంబంధించి కొంతవరకు టాపిక్ని కంప్లీట్గా క్లియర్ చేసినట్టే. నెక్స్ట్ వీడియోలో మనం కొన్ని ప్రాబ్లమ్స్ చూద్దాం. ఈ ధ్వనికి సంబంధించి కొంతవరకు కొన్ని ప్రాబ్లమ్స్ని నేను ఎక్స్ప్లెయిన్ చేస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్. Thank you for watching.